శ్రీ బాలాజీ వెంకటేశ్వర స్వామిని దర్శించుకునేందుకు త్వరలో ముఖ్యమంత్రి కేసీఆర్ దుబ్బాకకు రాబోతున్నారని ఆర్థిక వైద్యారోగ్య శాఖ మంత్రి హరీష్ రావు అన్నారు. సిద్దిపేట జిల్లా దుబ్బాక పట్టణంలో శ్రీ బాలాజీ వెంకటేశ్వర స్వామి దేవాలయం మొదటి వార్షికోత్సవ బ్రహ్మోత్సవాల సందర్భంగా ఎంపీ ప్రభాకర్ రెడ్డితో కలిసి మంత్రి హరీష్ రావు పాల్గొన్నారు. ఆలయంలో ప్రత్యేక పూజలు నిర్వహించి రథోత్సవం ప్రారంభించారు. ఈ సందర్భంగా మంత్రి మాట్లాడుతూ దేవాలయ ప్రాంగణంలో ఆహ్లాదకరమైన వాతావరణం నెలకొందన్నారు. ముఖ్యమంత్రి కేసీఆర్ ప్రోత్సాహంతో దుబ్బాక పట్టణంలో ఇంత పెద్ద దేవాలయం నిర్మించుకోవడం సంతోషంగా ఉందన్నారు. వెంకటేశ్వర ఆశీస్సులతో దుబ్బాక ప్రాంతం సస్యశ్యామలం కావాలని, అందరూ ఆరోగ్యంగా ఉండాలని ఆకాంక్షించారు. రైతులకు అధిక పంటలు పండాలని కోరుకున్నట్లు చెప్పారు. దుబ్బాకలో నిర్మించిన కేసీఆర్ బడిని ప్రారంభించేందుకు రావాలని ముఖ్యమంత్రి కేసీఆర్ను కోరగా త్వరలోనే వస్తానని, వెంకటేశ్వర స్వామి దేవాలయానికి రావాలని ఉందని కేసీఆర్ చెప్పినట్టు తెలిపారు. అనంతరం మంత్రి హరీష్ రావుకు ఎంపీ ప్రభాకర్ రెడ్డికి దుబ్బాక మున్సిపల్ మహిళా కౌన్సిలర్లు రాఖీ కట్టి శుభాకాంక్షలు తెలిపారు. ఈ దేవాలయం గౌరవ ముఖ్యమంత్రి కేసీఆర్ గారి యొక్క సహకారంతో, ముఖ్యమంత్రి గారి ఆశీస్సులతో, ఆ వెంకటేశ్వర స్వామి దీవెనలతో, మరి శ్రీ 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 త్రిదండి చిన్నజీయర్ స్వామి వారి కరకమలముల చేత ఈ ఆలయాన్ని మనం ప్రారంభం చేసుకోవడం జరిగింది. మరి ఈ ఆలయం అత్యద్భుతంగా కూడా రోజు కూడా భక్తుల చేత సందడిగా మరి చాలా బాగా ఆలయాన్ని కూడా మెయింటైన్ చేస్తున్నారు. కోలాహలంగా ఆలయం ఉంది. మరి ఆలయం పరిశుభ్రాల్లో ఆ రోజు ప్రారంభించిన రోజు ఎంత అద్భుతంగా పార్కు చుట్టూ నవగ్రహాలు కానీ పరిరక్షణ కానీ ఎంత చక్కగా ఉందో, ఇవాళ సంవత్సరం తర్వాత వస్తే కూడా నిన్ననే ప్రారంభమైనంత గొప్పగా దీన్ని సభ్యులు, అర్చకులు అందరూ కూడా చాలా చక్కగా చేస్తూ ఉన్నారు. వారందరికీ కూడా నా యొక్క శుభాకాంక్షలు. వెంకటేశ్వర స్వామికి నాకు పోవాలనిపిస్తుంది, నేను తప్పకుండా వస్తాను అని ముఖ్యమంత్రి గారు అన్నారంటే వారికి ఎంత దుబ్బాక మీద కానీ ఈ దేవాలయం మీద వారికి ఎంత గౌరవం ఉందో, ఎంత మమకారం ఉందో మనకు తెలుసు.